ވާހަކަ އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ. 2020 ވަނަ އަހަރުގެ ފެބްރުއަރީ 4 ވަނަ ދުވަހު ހައިކޯޓުގަ ހިނގި މައްސަލަޔަކާ ގުޅޭ ގޮތުން މި މަޖިލީހަށް ދޮގު ގަރާރެއް ހުށަހަޅައިގެން އާއްމު ރައްޔިތެއްގެ އަބުރު ގެއްލުވާލި ރެކޯޑް މި ދެންނެވި މެމްބަރުގެ އޮންނާނެ ފެންނަން. ހަމަ އެފަދަ ގަރާރެއް މިއަދުވެސް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ހުށަހެޅިގެން ދާތަން. ދައުލަތުގެ މުއައްސަސާއެއްގެ އަބުރު ކަތިލުމަށްޓަކާ ތިމާގެ ކެމްޕޭން ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރެވިގެންދާ މަސައްކަތެއް. މި ދައުރަށްވުރެ ފުރިހަމަ ގޮތެއްގަ ހަގީގަތުގަ ޕަބްލިކް ސަރވިސް މީޑިއާއިން ބެލެންސްކޮށް ޚަބަރު ގެންނަ އިރެއް އަޅުގަނޑުމެންނަކަށް ފެނިފައެއް ނެތް. މީގެ ކުރީގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ 2009ގަ އެކުލަވާލި ވެރިކަމުގަ ވެރިކަން ނިމިގެން ދިޔައިރުވެސް އިދިކޮޅާ ބެހޭ އެއްވެސް ޚަބަރެއް ނުގެނެސްދޭ. އިނގޭތޯ؟ އޭގެ ފަހުން 2019ގަ އުފެދުނު ވެރިކަމުގަވެސް މި މަޖިލިސްގެ ދައުރު ނިމެންދެން، ސަރުކާރުގެ ދައުރު ނިމެންދެން ވެސް އިދިކޮޅާ ބެހޭ އެއްވެސް ޚަބަރެއް ނުގެނެސްދޭ. ދެން މި ކަމުގެ ރަނގަޅު ނުބައި ވަޒަން ކުރުމަށްޓަކާ އަޅުގަނޑު ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. އަޅުގަނޑަކީ ސަރުކާރު ތަމްސީލް ކުރާ މެމްބަރެއް. މިއަދު މިހިސާބަށް އައިރުގަ އަޅުގަނޑު މެމްބަރެއްގެ ހައިސިއްޔަތުން ޕަބްލިކް ސަރވިސް މީޑިއާ ބޭނުންކޮށްގެން، ސަރުކާރާ ދައުލަތަށް ފައިދާވާ ގޮތަށް ޕްރޮމޯޓްކޮށް ވާހަކަ ދައްކާފަ އެންމެ ފަހަރަކުވެސް އެޕިއާ ވެފައެއް ނޯންނާނެ. އިނގޭތޯ؟ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެން ސިޔާސީ މީހުންނަށް ވެގެން އަޅުގަނޑުމެންނަށް ވަކި ލިބުނު ފުރުސަތެއް އެބޭފުޅުންނަށް ނުލިބޭ ފުރުސަތެއް ނެތޭ. އެއީ ދޮގު ވާހަކައެކޭ. އެހެންވީމަ، މިފަދަ ވަގުތު ނަގާލާ ގަރާރަކަށް އަޅުގަނޑުވެސް ވޯޓު ދޭކަށް ނެތިން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މަޙްމޫދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕަބްލިކް ސަރވިސް މީޑިއާއަށް މަތިކޮށްފައިވާ ޒިންމާތައް އަދާކުރުމުގަ ސިޔާސީ ޕާޓީތަކުގެ މެދުގަ ތަފާތުކޮށް، ދިވެހި ރައްޔިތުންގެ މެދުގަ ފޯރުކޮށްދިނުމުގެ ފުރުސަތު، މައުލޫމާތު ފޯރުކޮށްދިނުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް ނުދީ، ގާނޫނުގަ ބަޔާންކުރާ އެޑިޓޯރިއަލް މިނިވަންކަން ކަށަވަރުކޮށް ނުދިން މައްސަލަޔާ ގުޅިގެން، މިކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ، ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިކާއިލް އަޙްމަދު ނަސީމް މި ހުށަހަޅުއްވާފައިވާ ގަރާރަށް އަޅުގަނޑު ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން، އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުވެސް ފާހަގަ ކުރަން، މިކާއިލް އަޙްމަދު ނަސީމަކީ ދިވެހިރާއްޖޭގެ ޞައްޙަ މެމްބަރުން އެންމެ ގިނަ ޕާޓީގެ މުސްތަގުބަލުގެ ޗެއާޕާސަން، އެފަދަ ޒުވާން ބޭފުޅަކު ޑިމޮކްރެޓިކް ޕާޓީގެ ޗެއާޕާސަންއަށް އައުމަކީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ދެކެން. އަދި ރާއްޖޭގަ ވީރާނާވެފައިވާ ޑިމޮކްރަސީގެ ނިޒާމަށް ތާޒާކަމާ އާރޯކަން އައިސް ޒުވާނުންގެ ބައިވެރިވުން އިންތިހާއަށް ބޮޑުވެގެން ދާނެ ކަމަށް ވެސް އުއްމީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ޕަބްލިކް ސަރވިސް މީޑިއާ ނުވަތަ ބަންޑާރަ ޓީވީއާ ބެހޭގޮތުން ދަންނަވާލަން ޖެހެނީ، ހަގީގަތުގަވެސް ވަކި މިއަދުގެ ސަރުކާރެއް ނޫން، ފާއިތުވެދިޔަ ހުރިހާ ސަރުކާރެއްގަވެސް ޕީއެސްއެމް ބޭނުންކޮށްފަ އޮތީ ސިޔާސީ ޕްރޮޕަގެންޑާއަކަށް. އޭގެ ނަތީޖާއަކީ، މީގެ ފަސްވަރަކަށް ދިހަވަރަކަށް އަހަރު ދުވަސް ކުރިން ރާއްޖޭގެ ރައްޔިތުންގެ މެދުގަ ވަރަށް މަގުބޫލު ކަން ލިބިފައި ޕަބްލިކް ސަރވިސް މީޑިއާ ޕީއެސްއެމްއާ ދޭތެރޭގަ ރައްޔިތުން މިއަދު ވަނީ ވަރަށް ބޮޑަށް ނަފްރަތު އުފެދިފަ. ހަގީގަތުގަވެސް ޕީއެސްއެމްގެ ވެރިން އެނގިވަޑައިގަންނަވާނެ، މިއަދު ދިވެހިރާއްޖޭގަ އެންމެ ގިނަ ރައްޔިތުން ބައްލަވާ ޓީވީ ޗެނަލަކީ އެސްއެސްޓީވީ، ސަންސިޔާމް ޓީވީ. ޕަބްލިކް ސަރވިސް މީޑިއާ މިހާރު ބަލާނީ ރާއްޖޭގެ އާބާދީގެ 5% ރައްޔިތުން. އެއީ ޕަބްލިކް ސަރވިސް މީޑިއާއިން 24 ގަޑިއިރުގެ ތެރޭގަ ސަރުކާރު ނިސްބަތްވާ ޕީއެންސީގެ ކެނޑިޑޭޓުންނާ ރައީސުލްޖުމްހޫރިއްޔާޔާ މުޅި ދައުލަތުގެ ނިޒާމަށް ތާއީދުކޮށް، 24 ގަޑިއިރު ކުރި ކެމްޕޭނު ނާކާމިޔާބުވެގެން ދިޔައީ ރާއްޖޭގެ އާބާދީގެ 5% ރައްޔިތުން ވެސް ޕަބްލިކް ސަރވިސް މީޑިއާ، ޕީއެސްއެމް، ނުބައްލަވާތީ. އިއްޒަތްތެރި ރައީސް، ދާއިރާއެއްގެ ރައްޔިތުން ފޮނި އުއްމީދުތަކާއެކު އިންތިހާބު ކުރި ރައްޔިތުންގެ މަޖިލީސްގެ ވެލިދޫ ދާއިރާގެ މެމްބަރު އަޅުގަނޑު މީ. އަޅުގަނޑު ދެފަރާތަށް ހަމަހަމަކޮށް ވާހަކަ ދައްކަން ފެށި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ޕީއެސްއެމުން އަޅުގަނޑުގެ އެއްވެސް ހަބަރެއް ކަވަރ ނުކުރާކަން އެއީ ފެންނަން ހުރި ހަގީގަތް. އޭގެ މިސާލު، އިހަކަށްރޭ ޕީއެސްއެމްގެ ޑީއެމްޑީ އަޅުގަނޑާ ތަނަކުން ބައްދަލުވެގެން އަޅުގަނޑުގެ އާއިލާގެ ބޭފުޅެއް ވީމަ އަޅުގަނޑު ދަންނަވާލިން، ޕީއެސްއެމް އަޅުގަނޑާ ދެކޮޅަށް ނިކުތީތޯއޭ. ބުނި ބުރަދާވެ ނޫނެކޭ، ބުރަދާގެ ހަބަރު ދެން ގެނެސްދޭނަމޭ ކިޔާ ފިޔަދުން ކުޑަކުޑަ ތަންކޮޅެއް ގެނެސްދީފަ. އެ ބުރަދާވީމަ، އިއްޒަތްތެރި ރައީސް، އެގޮތަށް އޮންނަ އިނާޔަތްތައް ވެސް އޮވޭ. އިއްޒަތްތެރި ރައީސް، ބައެއް ބޭފުޅުން މި ގަރާރުން ބޭރުގަ ލޯނު ދެއްކި ވާހަކަ ދައްކަވާފި. ދެންމެހެން އެ ވިދާޅުވި ބޭފުޅާ އަޅުގަނޑަށް 5000 ރުފިޔާގެ ދަރަންޏެއް ދިނީމަ އަޅުގަނޑު 5000 ރުފިޔާ އަނބުރާ ދީފާނަން. ސޭމް. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ނަމުގަ ކުރީގެ ސަރުކާރުތަކުން 400 މިލިއަން ޑޮލަރުގެ ސްވޮޕެއް ނަގާފަ އޮތީ، ދަރަނި ނަގާފަ އޮތީ. 400 މިލިއަން ޑޮލަރުގެ ސްވޮޕް ދެއްކީ 319 މިލިއަން ޑޮލަރު ނަގާފަ އެއްދުވަހެއްގަ އަތުން އަތަށް. މީކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މޮޅުކަމަކުން ސަރުކާރު ހިންގާ ވަޒީރުންނާ މުޅި ދައުލަތުގެ ވެރިންގެ މޮޅުކަމަކުން ސަރުކާރުގެ ބޯބޮޑުކަމުން ކުރިކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަވަށްޓެރި އިންޑިއާ ސަރުކާރަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުން ބަނޑުބިންމަތީ ދަމަން ނޭދޭ ގައުމެއް. އިންޑިއާ ސަރުކާރަކުން ބޭނުމެއް ނުވާނެ ދިވެހިރާއްޖެ ބަނޑުބިންމަތީ ދަމާތަން ދެކޭކަށް. އިންޑިއާ ސަރުކާރަކުން ބޭނުމެއް ނުވާނެ ދިވެހި ރައްޔިތުން ބެންކްރަޕްޓްވާކަށް. އެއީ އިންޑިއާއަށް އެ ތަކުލީފު ޖެހޭލެއް ބޮޑުވީމަ. އެހެންމަ އިންޑިއާ މަސައްކަތް ކުރާނެ އަޅުގަނޑުމެން ހިންދެމިލިޔަ ނުދީ ކުޑަކަކޫ މައްޗަށް ތިރިކޮށްލާފަ ވެސް އަޅުގަނޑުމެން ބެންކްރަޕްޓް ވިޔަ ނުދީ ހިފެހެއްޓޭތޯ. އިއްޒަތްތެރި ރައީސް، ތިޔޮށް ބުރިޖެއް ނުނިންމާނެ، މި 5 އަހަރު ތެރެއަކު ނުނިމޭނެ. ނުނިމޭނެ. އަންނަ 5 އަހަރު ތެރޭގަ ނިމުމަކީ ވެސް އެއްގޮތަކަށް ވެސް ވާނެ ކަންތައްތަކެއް ނޫން. އަޅުގަނޑު ބޭނުމެއް ނޫން އެ މައުޟޫގެ އެހާ ފުޅާކޮށް ދާކަށް. އެ މައުޟޫގަ އިންޑިއާ އައުޓް، އިންޑިއާ އައުޓް ގޮވާފަ، އެ މައުޟޫގަ ފުޅާކޮށް ދިޔައިމަ މިއަދު ގައުމުގެ އިޤްތިޞާދަށް މި ހުރިހާ ދުއްޕާނެއް ޖެހިގެން، ރައްޔިތުން މިއަދު މި ހުރިހާ ތަކުލީފެއް އުފުލަން ޖެހިގެން މި އުޅެނީ. ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވެއްޖެ، ރާއްޖޭގެ ބައެއް ސިޔާސީ ޕާޓީތައް ނުވަތަ އިދިކޮޅު ސިޔާސީ ޕާޓީން ހިންގާ ހަރަކާތްތަކުގެ ސަބަބުންނޭ ރައްޔިތުންގެ ހިތުގަ ނަފްރަތުކަމާ، ރުޅިވެރިކަމާ، ފަސާދަވެރިކަން އުފެދިގެން ދަނީ. ކަނޑައެޅިގެން ދޮގު. ރާއްޖޭގެ ރައްޔިތުން ހިތުގަ ރުޅިވެރިކަމާ، ނަފްރަތުކަމާ، ފަސާދަވެރިކަން އުފެދިގެން ދަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރޯމާ ދުވާލު ރައްޔިތުންނަށް އެތައް ހާސް ދޮގެއް ހައްދަވާތީ. ކުރައްވާނަމޭ ވިދާޅުވި އެއްވެސް ކަމެއް ނުކުރައްވާތީ. ނުކުރައްވާނަމޭ ވިދާޅުވި ހުރިހާ ކަމެއް ކުރައްވާތީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ހަގީގަތަށް އިންސާފަށް އަޅުގަނޑުމެން ހަމަހަމަ ކަމާއެކީ ވާހަކަ ދައްކަންވީ. އަޅުގަނޑުމެން ވަކި ފަރާތަކަށް ބުރަވެގެން ވާހަކަ ދައްކަން ފަށައިފި ނަމަ، އަޅުގަނޑުމެންނަށް ދެންވެސް، ދެންވެސް، ދެންވެސް އޮތީ ހިތްދަތިކަމާ، ބިރުވެރިކަމާ، ނާމާންކަމާ، އެ ވިދާޅުވާ ރުޅިވެރިކަމާ، ނަފްރަތުކަމާ، ފަސާދަވެރިކަން. އަޅުގަނޑުމެން ހަމައިގަ ތިބެގެން އިންސާފަށް ވާހަކަ ދައްކަންވީ. ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑުމެން ރައްޔިތުންގެ ތެރެއިން ލޮލަށް ފެންނަން ދައްކާފަ ހުރި ހަގީގަތަށް ބުރަވެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހެޔޮއެދޭ ބޭފުޅަކު ވެސް ވާހަކަ ދައްކަވަން ޖެހެނީ. ރައީސުލްޖުމްހޫރިއްޔާ ކައިރީގަ ހުޅަނގުކޮޅުން ހަނދު އަރައިފިއޭ ބުނީމާ، ހުޅަނގުކޮޅުން ހަނދު އެރިތަން ނުފެންނަނީސް ހަނދު އެރިއޭ ބުނީމާ ރައީސުލްޖުމްހޫރިއްޔާ އޭތި ގަބޫލު ކުރާނެ ކިހިނެއްތޯ؟ ނުކުރާނެ. އިރުމަތި ފަރާތުންނޭ ހަނދު އެރީ ވިދާޅުވީމަ، ހަނދު އަރާ ފެނިއްޔާމަ އެކަން ގަބޫލުފުޅު ކުރައްވަން ޖެހޭނީ. އިންތިހާބު ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ސަރުކާރުން މި ދިޔަ 2 އަހަރު ދުވަހު ގެންގުޅުނު ނުރަނގަޅު ސިޔާސަތާ، އަދި ހާއްސަކޮށް ރައްޔިތުންގެ އެންމެ މަގުބޫލުކަން މީގެ ކުރިން ލިބިފައި ޕީއެސްއެމުން އަމަލުކުރި ގޮތުން، ސަރުކާރުން ވެވަޑައިގެންނެވި ވައުދުތައް ނުފުއްދެވުމާ، ރައްޔިތުންގެ ދިރިއުޅުމުގެ ހާލަތު މައްޗަށް ދިޔުމާ، ރައްޔިތުން ކުރިއަށްވުރެ، މީގެ 2 އަހަރަށްވުރެ ކުރި، 2 އަހަރު ދުވަހަށްވުރެ، މިދާ 2 އަހަރު ދުވަހު ދިރިއުޅުމުގެ ހާލަތު ދަށްވުމާ، މި ހުރިހާ ސަބަބުތަކާ ހުރެ، ރައްޔިތުން އެއޮތީ ސަރުކާރަށް ނޯ ބުނެފަ ގާތްގަނޑަކަށް 70%. 69% މި ދެން 70%. 70% ރައްޔިތުން މި ބުނީ ސަރުކާރުގެ ސިޔާސަތާ، ސަރުކާރުން ގެންގުޅޭ ހުރިހާ ސިޔާސަތަކަށް ތިމަންނަމެން ތާއީދެއް ނުކުރަމޭ. ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ދޮގު ހައްދަމުން ގެންދެވުމުގެ އެންމެ ބޮޑު މައްސަލަ. މިސާލަކަށް، އިއްޒަތްތެރި ރައީސް އަޅުގަނޑުމެން ޕީއެސްއެމް ޕަބްލިކް ސަރވިސް މީޑިއާގެ މި ގަރާރާ ބެހޭގޮތުން ވާހަކަ ދައްކާނަމަ، އިހަށްދޫ ޕީއެސްއެމްއާ ރާއްޖޭގެ ހުރިހާ މީޑިއާތައް ކުރިމަތީގެ ނޫންތޯ ވަޒީރުންތައް ބަންލާފަ ވަކިކުރެއްވީ؟ އަނެއްކާ އުނބަށް ޖެހީ ނޫންތޯ ވަޒީރުންތައް ގެންގޮސް އެތިބަ ކޮރިކޮށްޓަށް ލަނީ؟ ކޮބާތޯ ސަރުކާރުގެ ހަރަދު ކުޑަކުރަން އެޅުއްވި ފިޔަވަޅަކީ؟ ކޮބާތޯ ސަރުކާރުން ސިޔާސީ މަގާމުތައް ކުޑަކުރަން އެޅުއްވި ފިޔަވަޅަކީ؟ އިއްޒަތްތެރި ރައީސް، ހަގީގަތަށް ވާހަކަ ދައްކަން ޖެހޭނީ. ދުނިޔެ މިއޮއްބޮޑު އިޤްތިޞާދީ ކާރިސާއެއް ދިމާވެ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގެ މާ ނާރު ނުވަތަ ބެކްބޯން ފަތުރުވެރިކަން ނެތިދަނީ މިއޮއް. ރާއްޖޭގަ މިހާރު ފައިދާގަ ހިނގާ އެއްވެސް ރިސޯޓެއް ނެތް. ފައިދާގަ ހިނގާ އެއްވެސް ރިސޯޓެއް ނެތް. 30% އޮކިއުޕެންސީއަށް ވެއްޖެ ކަމަށް ވެއްޖާމަ އެ ރިސޯޓެއް ހިނގަނީ ގެއްލުމުގަ. 30%އާ 50%އާ ދޭތެރޭގަ ހިނގަންޏާމު އެ ރިސޯޓެއް ހިނގަނީ ހިނގާ ހަރަދާ ލިބޭ އާމްދަނީ ބެލެންސްކޮށް ގާތްގަނޑަކަށް ހިނގަނީ. އިއްޒަތްތެރި ރައީސް، މި ހާލަތުގަ މިއޮތީ. އިއްޒަތްތެރި ރައީސް ޕާޓީ ލިބިފައި ވަގުތު ހިމަނުއްވާ ދެއްވުގެ ދެން. އިއްޒަތްތެރި ރައީސް، ގައުމު މި ހާލަތުގަ އޮއްވާ ދުނިޔޭގެ އެންމެ އަގުބޮޑު ނުވަތަ ދުނިޔޭގެ އޮތް އެންމެ ބިޔަ ބޮޑު ތިން ޑްރެޖަރު ގެނެސް، އެހެރަ ބޮޑު އަގުގަ ތެޔޮ އަޅާގެން ހަމަ ހިލޭތޯ ތިން ޑްރެޖަރު އައިސްގެން އެ ބިން ހިއްކަނީ؟ ބަލަ، އަޅުގަނޑުމެންގެ ނެތޭ އިއްޒަތްތެރި ރައީސް ދަނޑުވެރިކަމަށް ބޮޑު އިންވެސްޓްމަންޓެއް. އަޅުގަނޑުމެންގެ ނެތޭ މަސްވެރިކަމަށް ބޮޑު އިންވެސްޓްމަންޓެއް. ވަން އެންޑް އޮންލީ ޓޫރިޒަމް، ފަތުރުވެރިކަން އޮތީ. ފަތުރުވެރިކަމުން ލިބޭ އާމްދަނީއެއްގެ މައްޗަށް ހަމައެކަނި މުޅި ގައުމުގެ އެންމެހާ ކަންކަން ބަރޯސާވެފަ މިއޮތީ. ފަތުރުވެރިކަމަށް އާމްދަނީ ނުލިބޭ ހާލަތުގަ ކީއްވެގެންތޯ އަޅުގަނޑުމެންގެ ދައުލަތް ބްލީޑު ކުރަނީ މި؟ ދައުލަތަށް ލިބޭ ހުރިހާ އާމްދަނީ މިއޮތް ދަނީ ބިން ހިއްކަން ފަރުތައް ފުނޑާލަން. އިއްޒަތްތެރި ރައީސް، ވިސްނާ ފިކުރު ކުރައްވާ ގައުމާ ދޭތެރޭގެ އިއްޒަތްތެރި ރައީސް. މި ވާހަކަ ދައްކަން ޖެހޭ. މީން އެއްވެސް ވާހަކައެއް ޕީއެސްއެމަކުން ނުގެނެސްދެއްވާނެ. ޕީއެސްއެމުން 24 ގަޑިއިރު ރައީސުލްޖުމްހޫރިއްޔާގެ މޮޅެތި ހިތޯބުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ތައުރީފްކޮށްފަ ހުރި ވާހަކަތަކާ، ރައީސުލްޖުމްހޫރިއްޔާ ލަކުޑި އުވަދޯންޏެއް އެއްރަށުން އަނެއް ރަށުން ގެންދާ މަންޒަރުތަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަހަތުން ހައިމާކާ ލޭންޑިން ކްރާފްޓް ދާ މަންޒަރު ނޫން އެއްޗެއް ޕީއެސްއެމަކުން ނުދައްކައޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ކޮންމެ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ފަހަތުން ލަކުޑި އުވަދޯންޏަކާ، ލޭންޑިން ކްރާފްޓަކާ، އެކްސްކަވޭޓަރަކާ ދާ މަންޒަރެއް ޕީއެސްއެމުން އިއްޒަތްތެރި ރައީސް މި ދައްކަނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ އަތޮޅަކަށް، ރާއްޖޭގެ މުދާ އުފުލާ އޮޑިޔަކަށް، ހިލަޔާ ހިލަވެއްޔާ ދަގަނޑާ ސިމެންތިޔާ ދަގަނޑު ހޮޅިޔާ ޓިނާ އެސްޓީއޯއަށް އަރުވާފަ ހުންނަ ފޮޓޯއެއް އިއްޒަތްތެރި ރައީސް ޕީއެސްއެމުން މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ޕީއެސްއެމް އެބަ ޖެހޭ ރާއްޖޭގެ ރައްޔިތުން ހަމަހަމަކަމާއެކީގަ ސައްހަ ސާފު މައުލޫމާތު ފޯރުކޮށްދޭ މީޑިއާއަކަށް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއުއަކަށް ދުވަހަކުވެސް ހަޖަމެއް ނުކުރެވޭނެ. އިއްޒަތްތެރި ރައީސް، ވެލިދޫ ބިން ހިއްކުމަށް އަޅުގަނޑު އަލި އަޅުވާލަން ޖެހޭ އެބަ. ވެލިދޫ ބިން ހިއްކީ ދައުލަތުގެ ބަޖެޓުގަ ނެތް، ދައުލަތުގެ ބަޖެޓުގަ ނެތް، ލޭންޑް ޔޫސް ޕްލޭންގަ ނެތް، އީއައިއޭ ރިޕޯޓެއް ނަހަދާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލަދެއްވާ. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނިޒާމީ ނުސޭކަ ފުރުސަތު. އިއްޒަތްތެރި ރައީސް، މި ހުށަހެޅިފަ އޮތީ ގަރާރެއް. މި ގަރާރުން ބޭރަށް ވެލިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ވަޑައިގަންނަވާތީ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެންދެއްވުން އެދެން. ނިޒާމީ މައްސަލަ އަޅުގަނޑު ފާހަގަކުރެވިއްޖެ. މިހާރު ވާހަކަފުޅު ދައްކަމުން ގެންދަވާ އިއްޒަތްތެރި މެމްބަރަށް ހަނދުމަފުޅުކޮށް އަރުވަން. ކުރިމަތީގެ ގަރާރަށް ބަހުސް ކުރައްވަމުން ގެންދަވަން. އެ ގަރާރުގެ ދާއިރާގެ ތެރޭގަ ބަހުސްގެ ވާހަކަފުޅު ބައްޓަން ކުރެއްވުމަށް. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނެންގެވި ނިޒާމީ ނުކުތާ ބަލައިގަންނަން. އިއްޒަތްތެރި ރައީސް، މި ޕީއެސްއެމްގެ މި މީޑިއާއާ ބެހޭ ގަރާރަށް ބަހުސް ކުރެވޭއިރު މީގެ ވަށައިގެންވާ ގުޅުން ހުރި ހުރިހާ ވާހަކަތަކެއް ދެއްކޭނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި ދަންނަވަނީ ވެލިދޫ ބިން ހިއްކި ވާހަކަ ދައްކަވާ އިރުގަ އެއީ އީއައިއޭ ނަހަދާ ކަމަށް ވެސް ޕީއެސްއެމުން ވިދާޅުވަން ވާނެ. ވެލިދޫ ބިން ހިއްކި ވާހަކަ ދައްކާ އިރު، ވެލިދޫ ލޭންޑް ޔޫސް ޕްލޭންގަ ނެތް ކަމެއްގެ ވާހަކަ ވެސް ދައްކަން ވާނެ ޕީއެސްއެމުން. ވެލިދޫގެ ބިން ހިއްކާ އިރު، ވެލިދޫ ކައުންސިލްގެ އެއްވެސް ބައިވެރިވުމެއް ނެތް ވާހަކަ ޕީއެސްއެމުން ވިދާޅުވަން ވާނެ. ހަމައެކަނި ބިން ހިއްކާފިޔޭ. ރައްޔިތުންނަކަށް ނާދޭ ދެފުށް ފެންނަ ސާފު ފުރިހަމަ މައުލޫމާތެއް ޕީއެސްއެމަކުން އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، 400 މިލިއަން ޑޮލަރު ދައްކާފިޔޭ ބުނާއިރު ބުނަން ވާނެ. ހަމަ އެދުވަހު 319 މިލިއަން ޑޮލަރުގެ ދަރަންޏެއް ދައްކާފައޭ ދެއްކި ދެފުށް ފެންނަ ގޮތަށޭ ޕީއެސްއެމުން ހަބަރުތައް ގެނެސްދެއްވަން ވާނީ. މިހެން ބުނެވޭތީ، ހާއްސަކޮށް ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު ކޮންމެ ދުވަހަކު އަޅުގަނޑު މި މަޖިލީހުގަ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑަށް ޖެއްސުންކޮށް ހަޅޭ ފަޅޭ ޖަހާ މުޅި މަޖިލީހުގެ ނިޒާމު ނަގާލަމުން ގެންދަނީ ވަރަށް ހަޑިހުތުރު މެމްބަރެއްގެ އިއްޒަތްތެރި ރައީސް. ވާނެ ގޮތަކީ އިއްޒަތްތެރި ރައީސް، ހަލާލު ނޫން ފައިސާ، ބުރަ މަސައްކަތް ނުކޮށް ހޯދާ ފައިސާއިން އުޅެން ވެއްޖިއްޔާމު، އެމީހަކަށް ހުންނާނެ ހުރިހާ މުޑުދާރު އުޅުމެއް ދަސްވެފަ، އެ އުޅުން އެހެރީ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު ދަސްވެފަ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ޕީއެސްއެމްގެ ވާހަކަ އަޅުގަނޑު ދައްކާލާ އިރުގަ، މިއަދު ރާއްޖޭގެ ރައްޔިތުން ތިބި ދަތި އުނދަގޫ ހާލަތާ ދޭތެރޭގަ ދައްކަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، ޕީއެސްއެމަކުން، ޕީއެސްއެމް ޕަބްލިކް ސަރވިސް މީޑިއާއަކުން ނުބުނޭ، ރާއްޖޭގެ ރައްޔިތުން ގެދޮރު އަޅަން ބޭނުންކުރާ ހިލަޔާ، ހިލަވެއްޔާ، ސިމެންތިޔާ، ދަގަނޑާ، މިހުރިހާ އެއްޗެއް ސަރުކާރުގެ ކުންފުނި އެސްޓީއޯއިން ބޮޑުކުރި ވާހަކައެއް. ސިމެންތި ކޮތަޅެއް 50 ރުފިޔާއަށް ވުރެ މައްޗަށް ދިޔަ ވާހަކައެއް ސަރުކާރުގެ މީޑިއާއަކުން ނުވަތަ ޕީއެސްއެމް މީޑިއާއަކުން ނޫނީ ބަންޑާރަ މީޑިއާއަކުން. ބަލަ، ތަކެތީގެ އަގު ބޮޑުވީ. ކުރީގަ 115 ރުފިޔާއަށް ލިބުނު ސިމެންތި ބަސްތާ މިއަދު ލިބެނީ 185 ރުފިޔާއިން. އެއީ 1000 ބަސްތާ ލިބެންޏާ އަޅުގަނޑު އިހަށްދުވަހު 1000 ބަސްތާ ގަތީ 185 ރުފިޔާ ބަސްތާއެއްގެ ރޭޓުން. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި ރައީސް، ގައުމުގެ ހާލަތު އަޅުގަނޑު މި ދަންނަވަނީ. މިއަދު ރައްޔިތުން މިތިބީ އަނގަޔާ އަތާ ދިމާނުވާވަރުވެފަ. ރަށު ބަންދުގަ ކަނޑެލި އޮޑިތައް ފަޅުގަ ބަހައްޓާފަ، ކަނޑެލި އޮޑިތަކުގަ މަހަށްދިޔަ ބޭފުޅުންނަށް 8000، 10000 ރުފިޔާގެ ވަޒީފާއެއް ދީފަ، އެބޭފުޅުންގެ ކަރަންޓު ބިލަށް 12000 ރުފިޔާ އަރުވާލީމާ، އަނގަޔާ އަތާ ދިމާވާނެތޯ؟ ކަންމަތި ފިހާރައެއް ނުދަރާ އުޅޭނެތޯ؟ ރައްޔިތުން އުޅޭނީ ކޮންފަދަ ބިކަ ދަތި އުނދަގޫ ހާލަތެއްގަތޯ؟ އެއޮތީ 7 އަހަރު ދުވަސްވީ ވެލިދޫ ނަރުދަމާ ނުނިމޭ ވާހަކަ، ނަރުދަމާގެ މަސައްކަތް ނުހިނގާ ވާހަކަ ޕީއެސްއެމް މީޑިއާއަކުން ނުގޮވާ. އެއޮތީ ވެލިދޫ ހޮސްޕިޓަލު އަޅަން ރައީސުލްޖުމްހޫރިއްޔާ އެޅުއްވި ބިންގާ މަދިރި ފެންގަނޑު ހެދިފަ އޮތް ވާހަކައެއް ޕީއެސްއެމް މީޑިއާއަކުން ކަވަރެއް ނުކުރޭ. ޅޮހީގެ ފޮއްދޫގެ ބަނދަރު ހަދާތާ އެއް އަހަރު ދުވަސްވީ، އެއް އަހަރު ދުވަސްވީއިރު ކުޑަކުޑަ ހައިމާކަކުން ކޮށްޓަ ކޮށްޓާ ނުނިމި އޮތް ވާހަކައެއް ޕީއެސްއެމް މީޑިއާއަކުން ނުދައްކަވާ. ޅޮހީގެ ނަރުދަމާގެ 85% ކުރީ ސަރުކާރުން ނިންމާފަ، ބާކީ 15% ނުނިމޭ ވާހަކައެއް ޕީއެސްއެމް މީޑިއާއަކުން ނުދައްކަވާ. ކުރައްވާ ކަމަކީ ވަގުތު އޮންލައިން ނޫސް ފޮނުވާ ބަހައްޓާފަ ސާވޭއެއް ހަދަނީ، ސާވޭ ރިޕޯޓުން އައީ ރައީސުލްޖުމްހޫރިއްޔާ ނުފެންނަ ކަމަށް. 70% ރައްޔިތުން. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދުގެ މި މަޖިލިސް ފެށިގެން މިދަނީ ޕަބްލިކް ސާވިސް މީޑިއާއާ މަތިކޮށްފައިވާ ޒިންމާތައް އެންމެ ފުރިހަމައަށް އަދާ ނުކުރާ ކަމަށް ބުނެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރަކު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ގަރާރަކަށް ބަހުސް ކުރުމުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މި ގަރާރަށް ފުރަތަމަވެސް އެމްޑީޕީގެ ބައެއް ބޭފުޅުން ބަހުސް ކުރެއްވިއިރުގަ މި މަޖިލިސް ބައްލަވަމުން ގެންދާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް ފެނިވަޑައިގަންނަވާނެ މި ގަރާރަކީ ކޮން ކަމަކާ ގުޅިގެން މި މަޖިލީހަށް މިއަދު ހުށަހެޅިފައިވާ ގަރާރެއްކަން. އެ އެމްޑީޕީގެ ތެރޭގަ މި ޗެއާޕާސަން ކަމުގެ އިންތިޚާބު ވަރަށް ފޯރިއާއެކު ކުރިއަށް އެބަދޭ. އެ އިންތިޚާބުގަ މި ކުރީގެ ރައީސް ނަޝީދުއާ އަޅުމެންގެ މި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު މި މީކާއިލް މި ވާދަކުރައްވަނީ. މި ފުރަތަމަވެސް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ގަރާރަށް ވާހަކަފުޅު ދައްކަމުން މީކާއިލްގެ ކުޅަދާނަކަމާ މީކާއިލްއަށް މި އިންތިޚާބު ކާމިޔާބު ކުރުމުގެ މުހިއްމުކަމުގެ ވާހަކަފުޅު ދެއްކެވި. ޕީއެސްއެމުން ކަމެއް ނުކޮށްދޭ ވާހަކައެއް ވިދާޅެއް ނުވޭ. މި ގަރާރާ ބެހޭ އެއްވެސް ވާހަކައެއް ނާދޭ. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ މި ގަރާރަކީ ހަގީގަތުގަ މި ދޮގު ގަރާރެއް. މި ގަރާރު ދޮގު ގަރާރަކަށް ވެގެން މިދާ ސަބަބަކީ، މިހާ ހިސާބަށް ދިވެހިރާއްޖޭގަ ސަރުކާރެއް ގާއިމް ވެފަ އޮތުމަށް ފަހު، އެ ސަރުކާރެއްގެ އެ ހިންގާ މަޝްރޫއުތަކާ، ތަރައްގީގެ މަޝްރޫއުތަކާ، އެނޫންވެސް އެހެނިހެން ސަރުކާރުތަކުން ހިންގާ ކަންކަން ހާމަކުރަން އޮންނަ މީޑިއާއެއް ހަގީގަތުގަ ދައުލަތުގެ މީޑިއާއަކީ. އެ ދެން ކޮންމެ ސަރުކާރެއް އޮތަސް އެކަން ކުރާ ގޮތް. އެއީ، އާއްމު ރައްޔިތުންނަށް، ރާއްޖޭގެ ދިރިއުޅުއްވާ ހުރިހާ ދިވެހި ރައްޔިތުންނަށް އެންމެ ރަނގަޅު ތެދު މައުލޫމާތާ ޚަބަރު ވަކި ފަރާތަކަށް ނުޖެހި ގެނެސްދޭ ހަމައެކަނި މީޑިއާއަކީ ދައުލަތުގެ މީޑިއާ. އެހެންނަމަވެސް މި މީޑިއާ އެގޮތަށް ހިނގަމުން އެންމެ ފުރިހަމައަށް އެކަން އެގޮތަށް ގާއިމްވެފަ އޮތް ޒަމާނަކީ މިއަދުގެ ސަރުކާރު އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހުވާކުރެއްވި ހިސާބުން މިކަން މިހެން ވާން ފެށީ. މިދިޔަ ސަރުކާރުގަ ބައްލަވާ ދައުލަތުގެ މީޑިއާ ކިހިނެއްތޯ ހިނގީ. ރައްޔިތުން މަޖިލީހުގެ ޖަލްސާތައް މިއޮންނަ ކޮންމެ ދުވަހަކު ދިވެހި ރައްޔިތުންނަށް ބައްލަވާލެއްވޭނެ. މިތާގެ އެމްޑީޕީ ބޭފުޅުން ކުރައްވާ ބަހުސްވެސް، ޕީއެންސީ މެމްބަރުން ކުރައްވާ ބަހުސްވެސް، އަދި އެހެން ޕާޓީތަކު މެމްބަރުން ކުރައްވާ ބަހުސްވެސް ހަމަ ބަރާބަރަށް މެމްބަރުން ދައްކާ ވާހަކަފުޅުތައް އެހެރީ ޕަބްލިކް މީޑިއާއިން ފެންނަ ޕީއެސްއެމް. ވަކި މެމްބަރަކު ކަނޑާފަ އުނިކޮށްފަކަ ނޫން. އެމަ ވަރަށް ހަމަހަމަކަމާ އެއްކޮށް ހަގީގަތުގަ ހިނގާ މީޑިއާއެއް މިވަގުތު މި ސަރުކާރު ގާއިމްވި ފަހުން ނުފޫޒެއް ނެތި ހަމައެކަނި މި މީޑިއާ، ދައުލަތުގެ ބަންޑާރަ މީޑިއާ ހިނގާ ވަގުތު މި. މިއޮތީ އަޅުމެންގެ މި ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅުގަ ވެސް ފާހަގަ ކުރެއްވި ނިމިގެން މިދިޔަ އިންތިޚާބުތައް، ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުތަކުގަ ވެސް މި ޕީއެސްއެމުން ހުރިހާ ސިޔާސީ ޕާޓީތަކަށް ފުރުސަތު ހަމަ ހަމަ ގޮތުގަ ދިނުމަށްޓަކާ އެހެރީ އެބޭފުޅުން މި ޕާޓީތަކަށް ކޮށްފުރި އީމެއިލްތަކާ، ކޮށްފުރި ފޯން ކޯލްތަކާ، ކޮށްފުރި އިއުލާނުތަކާ ފެންނަ. މިދިޔަ ލޯކަލް ކައުންސިލް އިންތިޚާބުގަ ވެސް، ރެފަރެންޑަމް އިންތިޚާބުގަ ވެސް، ހުރިހާ ސިޔާސީ ޕާޓީތަކަށް އެހެރީ އީމެއިލްގެ ޒަރީއާއިން އެބޭފުޅުން ވަގުތު ބޭނުންވާ މިންވަރެއް ޕީއެސްއެމްއަށް އަންގާދޭށޭ ކިޔާފަ ކޮށްފުރި އީމެއިލުން ފޮނުވާފުރި އީމެއިލްތައް ފެންނަ. ކޮށްފުރި ފޯން ކޯލްތައް މިހިރީ ފެންނަ. މިކަންކަމެއް އޮޅުވައެއް ނުލެވޭނެ. މި ރައްޔިތު މަޖިލީހުގެ މި ކަމާ ގުޅުން ހުރި ކޮމިޓީތައް އެބަހުރި. މި ބޭފުޅުންނަށް އެ ކޮމިޓީތަކަށް ޕީއެސްއެމްގެ ކަމާ ބެހޭ އިސް ފަރާތްތައް ގެނެސްގެން ސުވާލު ކުރެވިދާނެ. އެކަމް މި ބޭފުޅުންނެއް ނުގެންނާނެ އިއްޒަތްތެރި ރައީސް. ނުގެންނާނެ ސަބަބަކީ ގެނެއްސިއްޔާމު މި ބޭފުޅުންގެ މި ހުށައަޅާ މިހިރަ ހުށައެޅުންތަކަކީ ހަގީގަތުގަ ރައްޔިތުން ކުރިމަތީގަ ވަރަށް ދޮގު ތާކުން ތާކު ނުޖެހޭ ވާހަކަތައްކަން ފަޅާއަރާ ހާމަވެގެން ދާނެ. އެހެންމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުމެން ރައްޔިތުން މަޖިލީހުގަ ހަގީގަތުގަ ހުށައެޅޭ ގަރާރުތަކާ، ކުއްލި މައްސަލަތަކާ، ބިލްތަކާ، ގާނޫނުތަކަށް ހުށައެޅޭ އިސްލާހުތަކަކީ ހަގީގަތުގަ ރައްޔިތުންނަށް އެއީ ހަގީގީ އެއްޗެހިކަން ހާމަކޮށްދެވޭވަރު އެއްޗިއްސަށް ވާންޖެހޭ. އެހެން ނޫނީ ރައްޔިތުން ކުރިމަތީގަ އަޅުމެންގެ ރައްޔިތުން މަޖިލީހަކީ ހަގީގަތުގަ ކުޅޭ ކުޅޭ މަޖިލީހަކަށް ވެގެން ހިނގައިދާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑު މި ޕީއެންސީއަކީ މިވަގުތު މި މަޖިލީހުގެ އެންމެ ބޮޑު މެޖޯރިޓީއެއް ހިއްސާކުރާ ޕާޓީ. މި ދެ ދުވަހަކު ކުޑަކޮށް ބަލާލަން އެބަޖެހޭ ޕީއެންސީގެ މެމްބަރުން މިތަނަށް ވަންނައިރު މެމްބަރުން އަނެއްކާ ހަމަތޯ؟ ނޫނިއްޔާ މެމްބަރަކު މި ޕާޓީއަށް ސިޓީއެއް ފޮނުވާފަ އޮތްތޯ ކެނޑެން. އެއީ އިދިކޮޅު ކުރީގެ ވެރިކަން ކުރި ބައެއް ފަރާތްތަކުން މި ގޮވާލަނީ ޕީއެންސީގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން އެބަޖެހޭ އިސްތިއުފާ ދޭން. އިސްތިއުފާގެ ސިޓީ ސަރުކާރަށް ލާފަ ގޮނޑި ދޫކޮށްލަން އެބަޖެހޭ. ސަބަބެއްކަމަށް މި ބުނަނީ މިއަދުގެ ސަރުކާރަށް ރައްޔިތުންގެ ތާއީދު ނެތީއޭ. ސަރުކާރުން މެމްބަރުންނަކީ ބައެއްކަމަށް ނަހަދަނީއޭ. އިއްޒަތްތެރި ރައީސް، މި ހަގީގަތުގަ ވެރިކަން ކޮށްފަ ތިބޭ ފަރާތްތައް މި އެބޭފުޅުން ކުރިއަށް މި އޮތް މުސްތަގުބަލުގަ ވެރިކަމަށް އައުމަށްޓަކާ ކުރާ މަސައްކަތާ ދޭތެރޭ ރައްޔިތުން ސުވާލު އުފައްދަން ޖެހޭ ކަންކަން މި ހުންނަނީ. ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކީ ވަކި ފަރާތަކަށް ވަކި ނުފޫޒެއް ނެތި، ހަގީގަތުގަ މި މަޖިލީހުގެ ކޮންމެ މެމްބަރަކީ ވަކި ފަރާތަކަށް ނުޖެހި ނުފޫޒެއް ނެތި ވަރަށް ފުރިހަމަޔަށް މަސައްކަތް ކުރަމުންދާ މަޖިލީހެއް މީ. އިދިކޮޅު ފަރާތްތަކަށް މި މަޖިލީހުން ވަރަށް ރަނގަޅަށް މިކަން ހާމަވެގެން ދާނެ. އިދިކޮޅު ފަރާތްތަކުން މިތަނަށް މި މަޖިލީހަށް ހުށަހަޅާ ކޮންމެ ރަނގަޅު ބިލެއް މި މަޖިލީހުން އެބަ ބަލައިގަނޭ. އެހެންނަމަވެސް މިދިޔަ 19 ވަނަ މަޖިލީހުން ބައްލަވާ. އަޅުގަނޑުމެންގެ އޭރުގެ ޕީޕީއެމް، ޕީޕީއެމްގެ ތިބި ހަތަރު ފަސް މެމްބަރަކު މި މަޖިލީހަށް ހުށަހެޅި އެއްވެސް އެއްޗެއް ބަލައިގަނެފަކަ ނޯންނާނެ. އެއްވެސް އެއްޗެއް ފާސްކޮށްދީފަކަ ނޯންނާނެ. އެއްވެސް އެއްޗަކަށް ރަނގަޅު ބަހުސެއް ކޮށްފަކަ ނޯންނާނެ. އެހެންމަ ހަގީގަތުގަ ވެރިކަން ކޮށްފަ ތިބޭ ފަރާތްތަކުން ދައްކާ މިކަހަލަ މޮޔަ ވާހަކަތަކަކީ ހަގީގަތުގަ އެބޭފުޅުން ވެރިކަމަށް ކުފޫ ހަމަ ނުވާ ކަމުގެ ހެއްކެއް ހަގީގަތުގަ. އަޅުގަނޑުމެން ޕީއެންސީގަ މިތިބޭ މެމްބަރުންނަކީ މީ ހިނދުކޮޅު އަންނަ ބައެއް ނޫން. ފަހަރެއްގަ ހިނދުކޮޅު އައިސް ތިބޭ ބަޔަކު ވެއްޖިއްޔާ އިސްތިއުފާ ސިޓީއެއް ލިޔެފަ އިސްތިއުފާ ދީވެސް ފާނެ. އެގޮތަށް ކަންކަން ހިނގާފަ ވެރިކަމުގަ ތިބި ވަރަށް ބައެއް ފަރާތްތައް އެބަހުރި އައިސް ހުރި ހިނދުކޮޅު އަންނަ ވަގުތު ވެރިކަމުން އިސްތިއުފާ ދީފަ ރައްކާވެގެން ގޮސް. އެހެންމަ ހަގީގަތުގަ އެފަދަ ވާހަކަތައް ދެއްކުމަކީ ރަނގަޅު ކަމެއް ކަމަކަށް އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ. އިއްޒަތްތެރި ރައީސް، ޕީއެސްއެމް ހަގީގަތުގަ މި ހިންގާ ހިންގުމަކީ އެތަނުގެ ވެރިންނަށް، މިއަދު ތިއްބެވި ވެރިންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުމެން ޝުކުރު އަދާކުރަން ޖެހޭ މިންވަރަށް އެބޭފުޅުން ހިންގަމުން މިދަނީ. ޕީއެސްއެމުން މިގެނެސްދޭ ބައެއް ޚަބަރުތަކާ، އެބޭފުޅުން ގެނެސްދޭ ބައެއް ޕްރޮގްރާމްތަކަކީ ހަގީގަތުގަ އަޅުމެންގެ މި ރާއްޖޭގެ ސަގާފަތާ މާތްވެގެންވާ އިސްލާމް ދީނާ ގުޅޭ ގޮތަށް މި ސަރުކާރު ގާއިމްވީ ފަހުން ގެނެސްދޭ ޕްރޮގްރާމްތަކެއް. ކުރީގަ މީގެ ބައެއް ފަހަރަށް ބައެއް ސަރުކާރުތައް އޮންނައިރުގަ ޕީއެސްއެމުން ގެނެސްދީފަ ހުރެދާނެ ކަންނޭނގެ މި އިސްލާމް ދީނާ ނުގުޅޭ ނުވަތަ އެނޫން ވެސް ބައެއް ކަންކަން ހިނގާފަ ހުރެދާނެ. އެހެންނަމަވެސް މިވަގުތު މި ޕީއެސްއެމުން ހިނގަމުންދަނީ ވަރަށް ފުރިހަމަޔަށް. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެމަނިކުފާނުގެ ޒަޢާމަތާ ހަވާލުވިއިރުގަ މި ގައުމު އޮތް ހާލަތު މި ގައުމުގެ ރައްޔިތުންނަށް އެނގޭ. ސިޔާސީ ޕާޓީތަކުގެ ވެރިންނަށް ވެސް އެނގޭ. އިދިކޮޅު ސިޔާސީ ހުރިހާ ފަރާތްތަކަށް އެނގޭ. މި ގައުމު އޮތީ ދަރަނީގެ ބޮޑު ދަންތޫރައެއް އިއްޒަތްތެރި ރައީސް. އެތައް ސަތޭކަ މިލިއަން ޑޮލަރެއް ދައުލަތުން އޮތީ ބޭރުގެ އެކި ފަރާތްތަކުން ނަގާފަ ހުރި ދަރަންޏަށް ދަރަނި ދައްކަން ޖެހިފަ. މިދިޔަ ގާތްގަނޑަކަށް މަހެއްހާ ދުވަސް ތެރޭގަ އެ ދެއްކީ ގާތްގަނޑަކަށް 900 މިލިއަން ޑޮލަރު އިއްޒަތްތެރި ރައީސް. އެ ފައިސާ ދިވެހި ދައުލަތުން، ދިވެހި ސަރުކާރުން އެ އަދާކުރަން ޖެހޭ ފަރާތްތަކަށް އަދާ ނުކުރިނަމަ، މިއަދު މި ގައުމު އޮންނާނެ ހާލަތު ދިވެހި ކޮންމެ ރައްޔިތަކަށް ވަރަށް ރަނގަޅަށް ވިސްނިވަޑައިގަންނަވާނެ. މި ގައުމުގަ އިންވެސްޓްކޮށްފަ ތިބި އިންވެސްޓަރުންނާ ވިޔަފާރި ކުރާ ފަރާތްތަކާ ބޭރުން އެބޭފުޅުން ނަގާ ލޯނުތަކާ އެތެރެއިން ނަގާ ދަރަނިތައް ނެގުމުގަ އެބޭފުޅުން މުޅި ވިޔަފާރިތައް ބަނގުރޫޓުވެގެން ދާނެ. އެހެން ހަގީގަތުގަ ބޮޑު ސިންގާ ގައުމެއް މި ސަލާމަތްކޮށްދިނީ ވަރަށް ވިސްނުންތެރިކަމާ، ވަރަށް އިޚްލާޞްތެރިކަމާ އެއްކޮށް އިއްޒަތްތެރި ރައީސް. އެހެންމަ އިދިކޮޅު ފަރާތްތަކަކަށް މިއަދު ދައްކާނެ މާގިނަ ވާހަކައެއް ނެތް. އިދިކޮޅު ފަރާތްތަކަށް ހަމައެކަނި މިއަދު ގޮވާލެވޭ އެއްޗަކީ ވެރިކަން ބަދަލުކުރަން ފެނެޔޭ. އެހެންނަމަވެސް ވެރިކަމަކީ މީ ގާނޫނީ ގޮތުން އޮވެފަ އޮންނަ ވެރިކަމަކީ އެ ވެރިކަން ރަނގަޅަށް ހިނގާހާ ހިނދަކު، މިގޮތަށް ފުރިހަމަޔަށް ހިނގާހާ ހިނދަކު ދެ އޮންނަ އުސޫލާ ހަމަތަކާ ހަމަޔަށް ވާސިލުވެގެން ދާނެ. މިއަށްވުރެ ސިޔާސީ ޕާޓީތަކަށާ ސިޔާސީ ފަރާތްތަކަށް އެބޭފުޅުންނަށް ބޭނުންހާ މިނިވަންކަމެއްގެ މަތީގަ ކަންކަން ހިންގަން ފުރުސަތު ލިބުނު ދީފަ އޮތް ސަރުކާރެއް މިހާ ހިސާބަކަށް ނާދޭ އިއްޒަތްތެރި ރައީސް. ބައްލަވާ ޖަލެއްގަ ސިޔާސީ އެއްވެސް ފަރާތެއް ނެތް. މީގެ ކުރީގަ 2008ކުން ފެށިގެން މި ގާއިމް ކުރެވުނު ކޮންމެ ސަރުކާރެއް އަދި އޭގެ ކުރިން ފެށިގެން ވެސް އަބަދުވެސް ސިޔާސީ އެތައް ފަރާތްތަކެއް ރާއްޖޭގަ ސިޔާސީ މަސްރަހުގަ މި ނަން ކިޔާލެވޭ ހުރިހާ ފަރާތްތައް ތިބޭނީ ޖަލުގަ. މިއަދު ބައްލަވާ މަގުމަތީގައި ހިންގަމުންދާ މި އެކި އެކި އަމަލުތައް. ސިޔާސީ ޕާޓީތަކުގެ ނަމުގަ ކޮންމެ ރެޔަކު މަގުތަކަށް ނުކުމެ މިކުރާ މުޒާހަރާތަކަކީ އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ ކޮން ސަބަބަކާ ހުރެ ކުރާ މުޒާހަރާތަކެއް ކަމެއް. ސަރުކާރަކުން ސިޔާސީ ފަރާތެއް ޖަލަށް ލީކީ ނޫން، ރައްޔިތަކަށް އަނިޔާވެރި ވަނީކީ ނޫން، ގައުމަށް ގެއްލުންވާ ކަމެއް ކުރަނީކީ ނޫން، ދުވަހެއް ދުވަހަކަށް ގައުމުން ދަރާފަ ހުރި ދަރަނިތައް ދައްކާ، ގައުމުގެ ރައްޔިތުންނަށް ހެވާ ލާބަޔަށް މަސައްކަތް ކުރާ ކަމަށް އެކަމަށް އެހެންވެގެން ކަންނޭނގެ މި މުޒާހަރާތައް އިއްޒަތްތެރި ރައީސް މިވަރަށް މި ހިނގަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެން މި ވިސްނާލަން ޖެހޭ ވަރަށް މުހިއްމު ކަންކަން އެބަހުރި. ސިޔާސީ ޕާޓީތައް، އެ ޕާޓީތަކުގެ ޒިންމާދާރު ވެރިފަރާތަކީ އިލެކްޝަން ކޮމިޝަން. އިލެކްޝަން ކޮމިޝަނުން މިއަދު ބަލަންޖެހޭ ސިޔާސީ ޕާޓީތަކުން މިވަގުތު މާލެއާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބައެއް ސިޔާސީ ޕާޓީތަކުން މި ހިންގާ ހަރަކާތްތަކަކީ ސިޔާސީ ޕާޓީތަކާ ބެހޭ ގާނޫނު ހުއްދަކުރާ ހަރަކާތްތަކެއްތޯ؟ މި ޒިންމާތައް އިލެކްޝަން ކޮމިޝަނަށް ހަގީގަތުގަ ފުރިހަމައަށް ނޫފުއްލޭ ކަމަށް ވަންޏާމު، އެތަންތާ ތިބި ވެރިން އެބަޖެހޭ މިކަންކަމާ ވިސްނަން. އެއީ ހަގީގަތުގަ ދިވެހި ރައްޔިތުންނަށް އުނދަގޫވެ، ކިޔަވާ ކުދިންނާ މި އެކިއެކި ފަރާތްތަކަށް މި އުނދަގޫތައް މިދަރަޖައަށް ދާކަމަށް ވަންޏާ، މިކަންކަން ހުއްޓުމަކީ އެބޭފުޅުންގެ ޒިންމާއެއް ކަމަށް މިއަދު ވަރަށް ފުރިހަމަ ޒިންމާ އަދާކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިއަދު މި ހުށަހެޅިފައިވާ ޤަރާރަކީ ހަގީގަތުގަ އަޅުގަނޑު މި ޤަރާރަށް ތާއީދުކުރާ، މި ވަރަށް ބޮޑަށް ދެކޮޅު، ވަރަށް ބޮޑަށް ދޮގު ޤަރާރެއް ކަމަށް ފާހަގަކުރާ ޤަރާރެކޭ. އެހެންވީމަ މިފަދަ ކަންކަން ނުކުރުމަށް އަޅުމެންގެ މި އިދިކޮޅު ފަރާތްތަކު ތިބޭ އިއްޒަތްތެރި މެމްބަރުންނަށް ނަސޭހަތްތެރިވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޕަބްލިކް ސަރވިސް މީޑިއާ މަތިކޮށްފައިވާ ޒިންމާތައް އަދާކުރުމުގަ ސިޔާސީ ޕާޓީތަކުގެ މެދުގަ ތަފާތުކޮށް، ދިވެހި ރައްޔިތުންނަށް މައުލޫމާތު ފޯރުކޮށްދިނުމަށް، ދިނުމުގެ ފުރުސަތު ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް ނުދީ، ގާނޫނުގަ ބަޔާންކުރާ އެޑިޓޯރިއަލް މިނިވަންކަން ކަށަވަރުކޮށް ނުދިން މައްސަލައާ ގުޅިގެން، މިކަމާމެދު ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ، ގަލޮޅު ދެކުނު ދާއިރާ މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާ މި ޤަރާރަކީ، މި ޤަރާރު އަޅުގަނޑުމެން ހުށަހެޅުމުގެ ކުރިން އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ކަންބޮޑުވެގެން އެބޭފުޅުންނާ ޕަބްލިކް ސަރވިސް މީޑިއާ ބައްދަލުވުމެއް ބޭއްވިން. އެމްޑީޕީ ޕާލިމެންޓްރީ ގްރޫޕް އޭޕްރީލް މަހު 7 ވަނަ ދުވަހު އަޅުގަނޑުމެން އެ ކުންފުނީގެ ވެރިންނާ އެކީގަ އެ އިދާރާގަ ބައްދަލުވުމެއް ބޭއްވި. އަޅުގަނޑު އެ ބައްދަލުވުމަށް ދިޔަ އެކަކު. އަޅުގަނޑުމެން ކަންބޮޑުވުންތައް އަޅުގަނޑުމެން ވަރަށް ސާފުކޮށް އެބޭފުޅުންނަށް ކިޔާދިނީ. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ މަޖިލީހުގަ މުހިއްމު ބިލްތަކަށް އަޅުގަނޑުމެން ބަހުސް މި ކުރަނީ. ރައްޔިތުންނަށް އެނގެން އެބަޖެހޭ އަތޮޅު ކައުންސިލެއް އުވާލާއިރު، އޭގެން ލިބޭ ފައިދާއާ ގެއްލުމާ. މަޖިލީހުގަ އަޅުގަނޑު ބަހުސްގަ އަޅުގަނޑު މި ދައްކަނީ އެއްވާހަކަ، އަޅުގަނޑު ފަހަތުން ބާރަށު ދާއިރާ މެމްބަރު ސުޖާ ދައްކަނީ އަނެއްވާހަކަ. އޭޕްރީލް 7 ވަނަ ދުވަހު އަޅުގަނޑުމެން މީޓިންއަށް ފަހުގަ ދެން މަޖިލީހު ޖަލްސާއެއް އޮތީ އޭޕްރީލް މަހު 12 ވަނަ ދުވަހު. އަޅުގަނޑު އެދުވަހު ބަލާލި ޕަބްލިކް ސަރވިސް މީޑިއާގެ ކަވަރޭޖް ހުރީ ކިހިނެއްތޯ. ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރު ބިމާބެހޭ ގާނޫނަށް ހުށަހެޅި އިސްލާހަކަށް ބަހުސް ކުރިއިރު، އަޅުގަނޑު އެބޭފުޅުންގެ ޓިކްޓޮކް އެކައުންޓް ބަލާލިއިރު މި ހުންނަނީ އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި މެމްބަރާ، އަޅުގަނޑު ފަހަތުން ވާހަކަ ދެއްކި ޕީއެންސީ މެމްބަރާ، އޭގެ ފަހަތުން ދެއްކި ޕީއެންސީ މެމްބަރާ، މި ބޭފުޅުންގެ ވީޑިއޯ މި ބޭފުޅުން އަޕްލޯޑް ކޮށްފަ މި ހުންނަނީ. އެ ދޭތެރޭގެ އެމްޑީޕީ އެއްވެސް މެމްބަރަކު އެ ބިލާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ދެއްކި އެއްވެސް ވާހަކައެއް އެ ބޭފުޅުންގެ ޓިކްޓޮކް އެކައުންޓަކުން ނެތް ފެންނާކަށް. އަޅުގަނޑު އޭގެ ސްކްރީންޝޮޓްތަކެއް އެ ކުންފުނީގެ ޑީއެމްޑީއަށް އެދުވަސް ފޮނުވިން ކަންބޮޑުވުން ފާޅުކޮށްފަ. އެހެމަ އަޅުގަނޑުމެން މި ދައްކަނީ މި ވާހަކަ. ކޮންމެ ސިޔާސީ ވާހަކަތައް ދައްކާ ވާހަކަ އެތަނަށް އަރާ ސިޔާސީ އަޅުގަނޑުމެންގެ މުޒާހަރާ ކަވަރ ކުރަންޖެހޭ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން މި ދައްކަނީ. މަޖިލީހަށް މި ހުށަހެޅޭ ކޮންމެ ބިލަކީ ވެސް މީގެ ދެކޮޅު އޮތް ބިލްތަކެއް. މިކަންތަކުގެ ދެކޮޅު ރައްޔިތުންނަށް އެނގެން އެބަޖެހޭ. އެ ފުރުސަތު އެމްޑީޕީއަށް ވެސް، އަދި އެހެން ޕާޓީތަކަށް ވެސް، އަދި މިނިވަން ބޭބޭފުޅުންނަށް ވެސް ޕަބްލިކް ސާވިސް މީޑިއާ ބޭނުންކޮށްގެން އެ ބަހުސް، އެ އަޑު ރައްޔިތުންނަށް ހަމައަށް އަންނަންޖެހޭ. އެ ކަންބޮޑުވުން އަޅުގަނޑުމެން އެދުވަސް ފާހަގަކުރި. އެކަމަކު މިއަދާ ހަމައަށް އައިރު ހިތާމަޔަކީ މީގެ އެއްވެސް ކަމަކަށް އެބޭފުޅުން އިޖާބަ ދީފަ ނުވާކަން. އާދެ، ގާނޫނު ނަންބަރު 9/2015 ޕަބްލިކް ސާވިސް މީޑިއާ ގާނޫނުގަ ވަރަށް ސަރީހު އިބާރާތުން އެބައިން މައިގަނޑު ދެކަމެއް ފާހަގަކޮށްފަ. ނުފޫޒުން އެއްކިބާވެފައިވާ އަދި އެޑިޓޯރިއަލް މިނިވަންކަން ލިބިފައިވާ މުއައްސަސާއަކަށް އެ މުއައްސަސާ ވާންޖެހޭނެކަން. އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ މި ދެ ކަންތައް. އަޅުގަނޑު ކުރިން ކެންދޫ ދާއިރާ މެމްބަރު ވާހަކަ ދައްކަމުން ވެސް މި މަޖިލީހުގަ ވިދާޅުވިހެން، އަޅުގަނޑުމެން މި ގެންނަނީ ދިވެހިރާއްޖޭގަ ހެދިފަ ހުރި ގާނޫނުތަކަށް މި ސަރުކާރުން ބޯ ނުލަބާ މައްސަލަ. ހެދިފަހުރި ގާނޫނުތަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ ބޯލަނބަން. ހާއްސަކޮށް ގާނޫނު އަސާސީގަ މަތިކޮށްފަވާ ކަންތައްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ސަރުކާރުން އެބަޖެހޭ އެކަންތައްތައް ތަންފީޒު ކުރަން. ގާނޫނު އަސާސީގަ ވަޒީރުން 14 ދުވަސް ތެރޭގަ މަޖިލީހަށް ހާޒިރުވާން ޖެހޭ ކަމަށް އޮތްހާ ހިނދެއްގަ މި މަޖިލީހަށް ހާޒިރު ވާން ޖެހޭނެ. ގާނޫނު އަސާސީގަ ދައުލަތުގެ ފައިސާ ހޭދަކުރަން ޖެހޭނީ ރައްޔިތު މަޖިލީހުން ފާސް ކުރި ކަމަކަށް ކަމަށް ގާނޫނު އަސާސީ ލިޔެފައި އިންހާ ހިނދަކު އަޅުގަނޑުމެން ޖެހޭނެ އެ ގާނޫނަށް، އެ ގާނޫނުގެ އެ ބުނާ ބީދައިން އަޅުގަނޑުމެން ބަޖެޓު، މި އަޅުގަނޑު ވާހަކަ ދެއްކުމަށް މި ކާރީގަ ހުރެގެން އެހެން ބޭފުޅުން އުނދަގޫ ކުރަތި ވަރަށް މިހާރު އާދެ، އަޅުގަނޑު މި ދައްކަނީ ގާނޫނަށް އަހުލުވެރިވާން އެބަ ޖެހޭ މި ސަރުކާރުން. އަޅުގަނޑުމެން މި ކުރަނީ ގާނޫނީ ވެރިކަމެއް މި ދިވެހިރާއްޖޭގަ އޮންނަން މި ބޭނުންވަނީ. ޕަބްލިކް ސާވިސް މީޑިއާ ގާނޫނަކީ ވެސް މި މަޖިލީހުން ފާސްކޮށްފައި ގާނޫނެއް. ކޮންމެވެސް ވަރަކަށް މި ގާނޫނުގަ އަޅުގަނޑުމެންނަށް ވެސް އަދި ރައްޔިތުންނަށް މި ބޭނުންވާ މައުލޫމާތު ދިނުމުގެ ފުރުސަތު ދިނުމަކީ މުހިއްމު ކަމެކޭ. މިތާގަ މިއަދުވެސް ބާރަށު ދާއިރާ މެމްބަރު ބޮޑެތި އިތުރުފުޅުތައް ހެއްދެވި. އަޅުގަނޑުމެން މި ބުނި، އަޅުގަނޑުމެން ދިޔަ ބައްދަލުވުމުގަ އަޅުގަނޑުމެން އެދުނީ އަޅުގަނޑުމެންނަށް މިފަދައިން ރައްޔިތުންނާ ގުޅުންހުރި ބިލްތަކަށް ބަހުސް ކުރުމުގެ ފުރުސަތު ނޫނީ ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ޕީއެސްއެމުން ދޭން ޖެހޭނޭ. އެ ފުރުސަތު ދޭށޭ. އެއީ އަޅުގަނޑުމެން އެދުނު. އެތަނަށް ނުދާނެ ވާހަކައެއް އެއްވެސް އިރެއްގަ އަޅުގަނޑުމެން އެތަނަށް ގޮސް ނުދައްކަން. އަދި އަޅުގަނޑުމެން ބައިވެރިނުވާނެ ވާހަކައެއް ވެސް ނެތް އަޅުގަނޑުމެން ދައްކާފަ. އެފަދަ އިތުރުފުޅުތައް މި މަޖިލީހުގަ އެ ވީޑިއޯ ޕީއެސްއެމުން ވެސް ދައްކާނެ. އަޅުގަނޑު މި ދެއްކި ވާހަކައެއް ޕީއެސްއެމުން ކަވަރެއް ނުކުރާނެ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހޮޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްސައްތާރު މުޙައްމަދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް މި ހުށަހަޅުއްވާފައިވާ ގަރާރާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މި ގަރާރަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން. އޭގެ ސަބަބުތައް ވަރަށް ބައިވަރު. ހަމަ އެއާއެއްކޮށް މި ގަރާރާ ބެހޭ ގޮތުން ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޝުޖާއު، އިބްރާހިމް ޝުޖާއު ހަގީގަތާ އެއްގޮތަށް ފެކްޓް ބަޔާން ކުރައްވާ އެ ދެއްކެވި ވާހަކަތަކަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ވާހަކަވެސް ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑު އެންމެ ފުރަތަމަވެސް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޕަބްލިކް ސާވިސް މީޑިއާއިން ހަބަރުތައް މި ގެނެސްދެނީ ޕަބްލިކް ސާވިސް މީޑިއާގެ ގާނޫނާ އެއްގޮތަށް ކަމަށް އަޅުގަނޑު ދެކެން. މިތާނގަ އެމްޑީޕީ ބޭފުޅުން އެ ފާހަގަ ކުރައްވާ ކަންކަމަކީ، އެބޭފުޅުން ބޭނުންވާ ގޮތަށް، އެބޭފުޅުން ބޭނުންވާ ލިޔުމަކުން ނުވަތަ އެބޭފުޅުން ހުށަހަޅުއްވާ ގޮތަކަށް ހަބަރުތައް ނުގެނެސްދޭ ވާހަކަ. އެއީ ކޮންމެހެން އެކަން ކުރަންޖެހޭ ގޮތެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރަންޖެހޭ ޕަބްލިކް ސާވިސް މީޑިއާއިން ވިޔަސް އަދި އެހެން މީޑިއާއަކުން ވިޔަސް ގެނެސްދޭން ވާނީ ތެދު ހަގީގީ މައުލޫމާތު. ދެފުށް ފެންނަ، ހުރިހާ ފަރާތެއް ފެންނަ ހަބަރުތައް ގެނެސްދޭން ޖެހޭނެ. އެހެން ނަމަވެސް، އެމްޑީޕީ ބޭފުޅުން ބޭނުންފުޅުވެލައްވާ ގޮތަށް އެބޭފުޅުންގެ ވެރިކަމެއް ގާއިމު ކުރުމަށްޓަކާ ބޭނުންވާ ކަންކަމަށް މަގުފަހިވާ ގޮތަށް ހަބަރުތައް ނުގެނެސްދެއްވާ ކަމަށް ވަންޏާ، އެއީ އެބޭފުޅުން ދެކޭ ގޮތުގަ ތެދު މައުލޫމާތެއް ނޫން. އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭ، އެމްޑީޕީގެ ފަރާތްތަކުން ދޮގު ހަދާ، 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 އެ ދޮގުތައް ދިވެހި ރައްޔިތުންނަށް ގަބޫލު ކުރުމުގެ ސަބަބުން އެބޭފުޅުންގެ ވެރިކަން 2018ގަ ޚަތިމުވެގެން ދިޔައީ. އެހެންވީމަ މިއަދަކު އޭރަކު އެ ވާހަކައެއް ނުދައްކަވާ ޕަބްލިކް ސާވިސް މީޑިއާގެ ވާހަކައެއް ހަމަ އެ މީޑިއާ މިހާރުވެސް އޮތީ ހަމަ އެއްގޮތަކަށް އެ ހަބަރުތައް ވެސް ގެނެސްދެނީ. އެހެންނެއް ނޫން، މިބޭފުޅުން ފަންޑު ކުރައްވާ ނޫސްތަކާ މިބޭފުޅުން ފަންޑު ކުރައްވާ މީޑިއާތަކުން އެމްޑީޕީން ބޭނުންވާ ގޮތަށް އެބަ ހަބަރުތައް ފަތުރާ. ހެސް ކިޔާފަ ދޮގު ހަބަރުތައް އެބަ ފަތުރާ. އެހެން ނަމަވެސް އެ ބޭނުންވާ ގޮތަކަށް އެ ގެނެސްދެއްވަނީ އެއީ އެބޭފުޅުންގެ މަޤްޞަދު ހާސިލު ކުރެއްވުމަށްޓަކާ. މިތާނގަ އިއްޒަތްތެރި އެހެން މެމްބަރަކު ވެސް ފާހަގަ ކުރެއްވި ޕަބްލިކް ސާވިސް މީޑިއާއިން ގިނައިން ގެނެސްދޭ ހަބަރުތައް ހަމަ މި ހުންނަނީ ތެދު ހަގީގަތާ އެއްގޮތަށް. އެހެން ނަމަވެސް އެ ހަބަރުތައް ލިޔުއްވާ ބޭފުޅެއްގެ ފެނިވަޑައިގަންނަވާ އެންގަލްއަކުން އެ ހަބަރުތައް ލިޔުއްވާނީ އެއްވެސް ގޮތަކުން އެއީކީ ނުފޫޒު ފޯރުވާފަ ނުވަތަ ވަކި ފަރާތެއްގެ ނުފޫޒުން ގެނެސްދޭ ހަބަރުތަކެކޭ ބުނެވޭނެ އެއްވެސް ޖާގައެއް ނެތް. ދެން މި ގަރާރު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔާލިއިރުގަ ހަގީގަތުގަ މި ގަރާރުގަ ނެތް ޕީއެސްއެމުން ކުރި ކޮން ކަމެއްގެ ސަބަބުން ކަން ގާނޫނާ ޚިލާފް ވަނީ ނުވަތަ ވަކިއަތަކަށް ޖެހިފަ އޮތީ ގެނެސްދިން ކޮން ޚަބަރެއްގެ ސަބަބުން ކަން ގާނޫނާ ޚިލާފް އޮތީ ނުވަތަ ވަކިއަތަކަށް ޖެހިގެން ނުވަތަ ސަރުކާރުގެ ހަބަރުތައް ގިނައިން ގެނެސްދިނުމަށްޓަކާ ކޮށްފަ އޮތީ. އޭގަ އެމްޑީޕީއަށް ފުރުސަތު ނެތީ، އިދިކޮޅު ފަރާތްތަކަށް ފުރުސަތު ނެތީ، ކޮން ގޮތަކަށް ކޮން ހަބަރެއް ގެނެސްގެން ކަމެއް އެގޮތަކަށް ނެތް ބުނެދެއްވާފަކާ. އެހެނެއް ނޫން، ގާނޫނުތަކާ ވަރަށް ބައިވަރު ހަވާލާ ދެއްވާފަ އެބަހުރި، ގާނޫނު އަސާސީގެ މާއްދާތަކާ ވެސް ހަވާލާ ދެއްވާފަ އެބަހުރި. އެހެން ނަމަވެސް، މި ގާނޫނުތަކާ ނުވަތަ މީގަ ބަޔާންކޮށްފަ ހުރި ނަންބަރުތަކާ ޚިލާފް ވަނީ ޕީއެސްއެމުން ކޮން ކަމެއް ކޮން ގޮތަކަށް ކޮށްގެން ކަމެއް އެއްގޮތަކަށް ވެސް އެނގޭކަށް ނެތް. އެހެންވީމަ މީގެން އަޅުގަނޑުމެން އެނގިގެން ދާ އެއްޗަކީ ހަގީގަތުގަ މި ގަރާރުތަކަކީ އެއްވެސް ގޮތަކަށް ހަގީގަތެއްގެ މައްޗަށް ބުރަވެ ހުށަހަޅާ ގަރާރުތަކެއް ނޫން. އަނެއް ދެން ދަންނަވަން އެނގުރުގަ މި މަޖިލީހުގެ ކޮމިޓީތަކަށް ވެސް ޕީއެސްއެމްގެ ބޭފުޅުން ހާޒިރު ކުރެވެން އެބަ. އަދި މި ކަމާ ގުޅޭ ދާއިރާގެ ބޭފުޅުންނާ ސުވާލު ވެސް ކުރެވެން އެބަ. މި އެއްވެސް ކަމެއް ނުކުރައްވާ، މި ބޭފުޅުން ބޭނުންވާ ގޮތަށް މި ގަރާރު ހުށަހަޅުއްވައިގެން އެ ބޭފުޅުން ބޭނުންވާ ހަބަރެއް ހަދަން ބޭނުން. އަޅުގަނޑު މިހާރުން މިހާރަށް ގޮވާލަން މި ގަރާރަކީ ހަގީގަތުގަ ބަހުސް ވެސް ކުރަން މިތަނަށް ހުށައަޅަން ވެސް ޖެހޭ ގަރާރެއް ނޫން. އެއްގޮތަކަށް ވެސް އަޅުގަނޑަށް މިއާ މައްޗަށް ވާހަކަ ދައްކާ ވަރުގެ އޮއްޓަރެއް އޮތް ގަރާރެއް ނޫން މީކީ. އެހެން އަޅުގަނޑު އެދެނީ ނިންމާލުމަށް ވެސް އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ މި ގަރާރަށް އަޅުގަނޑު ތާއީދެއް ނުކުރަން. އަދި ޚާއްޞަކޮށް ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ތަކުރާރުކޮށްލަން ބޭނުން. އަޅުގަނޑުމެން އަތުގަ އެހެރީ ޕަބްލިކް ސާވިސް މީޑިއާއިން ފޮނުވާފަހުރި ތަފާސް ހިސާބެއް ބައްލަވާލެއްވީމަ އެބަ އެނގޭ ޕާޓީތަކަށް ފުރުސަތު ދިނީ ކިހާ މިންވަރެއްގާކަން، ކޮން ގޮތަކަށްކަން ޕީއެސްއެމުން މި ހަބަރުތައް ބައްޓަން ކުރަމުން މި އަންނަނީ. އެހެންވީމަ މި ގަރާރުގަ ފާހަގަކޮށްފަ މިހިރަ ދޮގު ވާހަކަތަކަށް އަޅުގަނޑު އިންކާރު ކުރަން. އަދި މި ގަރާރަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ މިލަންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން މުފީދަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފަ މިވާ ގަރާރަށް އަޅުގަނޑަށް ތާއީދު ކުރެވެން ނެތް ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ، ދިވެހިރާއްޖޭގަ ޕަބްލިކް ސާވިސް މީޑިއާއަކީ އެއިރެއްގަ އޮންނަ ސަރުކާރާ އިދިކޮޅަށް މަގުތަކުގަ މަގުތައް ހަލަބޮލި ކުރަމުން، ރައްޔިތުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ ފަތުރަމުންދާ ވާހަކަތައް ގެނެސްދޭން އޮންނަ މީޑިއާއެއްގެ ގޮތުގަ އެކަން އޮވެގެން ނުވާނެ ކަމަށް އަޅުގަނޑު ދެކެން. އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގަ އަޅުގަނޑުމެން ކަންކަން ތަރުތީބުކޮށް، ޕަބްލިކް ސާވިސް މީޑިއާއިން ގެނެސްދޭ ޚަބަރުތަކަކީ ދިވެހި ދައުލަތުގެ ފުރިހަމަ ޚަބަރުތަކަކަށް ވާން ޖެހޭނެ. ހަމަ އެއާއެކީގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަން ވެގެން ވާންވާނީ އެކަމަކީ، ރައްޔިތުންގެ ތެރޭގަ ސުލްހަ މަސަލަސްކަން ގާއިމުވެގެން ދާނެ ވާހަކަތަކަކާ، ޚަބަރުތަކަކާ، މި ނޫސް މަޖައްލާތަކުގަ އެ ލިޔާހެން އެ ފިތުނަވެރި ވާހަކަތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން އަޑު އަހަމު. އެ ވާހަކަތަކަކާ އެއްގޮތަށް ބައި ނޫސް މަޖައްލާތަކުން އެ ގެނެސްދޭ ގޮތަށް ޕަބްލިކް ސާވިސް މީޑިއާއިން ގެނެސްދިނުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ކަމަކަށް ނުވާނެ. އާއްމު އިޖްތިމާޢީ މިންގަނޑާ ޚިލާފުވާ އުސޫލުގެ މަތިން މަގުތަކުގަ ކުރެވޭ މުޒާހަރާތަކުގެ ވާހަކަތައް ޕަބްލިކް ސާވިސް މީޑިއާއިން އެބޭފުޅުންގެ ބަހުރުވައިން ބުނާނަމަ، ބަންޑާރަ މީޑިއާއިން ގެނެސްދިނުމަކީ އެއީ ކޮށްގެން ވާނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެހެންވީމަ، އަޅުގަނޑަށް ހަމަ ތަކުރާރުކޮށް ދަންނަވާލެވޭނީ، މި ހުށަހެޅި ހުށަހެޅުމަށް ނޫނީ ދެކޭ ގޮތެއް ހޯދުމަށްޓަކާ ހުށަހަޅާފަ މިވާ ހުށަހެޅުމަށް އަޅުގަނޑަށް ތާއީދެއް ނުކުރެވޭ. ހަމަ އެއާ އެކީގަ ބަންޑާރަ މީޑިއާއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ދިވެހި ދައުލަތުގެ ފަރާތުން ކުރެވޭ މުހިއްމު ކަންކަމުގެ ވާހަކަތައް ދިވެހި ރައްޔިތުންނާ ހިސާބަށް ގެނެސްދީ، އެކަމުގެ ހުރި ހެވާ ލާބައިގެ ވާހަކަ ގެނެސްދޭން ޖެހޭނެ ޗެނަލެއްގެ ގޮތުގަ ނޫނީ، ޕީއެސްއެމްއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ، ޕަބްލިކް ސާވިސް މީޑިއާއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ، ކުރިން މި ދެންނެވި ކަންކަން ގެނެސްދޭން ޖެހޭނެ މީޑިއާއެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑު ނިންމާލަން ވެސް ދަންނަވާލަން ބޭނުންވޭ، އެބޭފުޅުން މިއަދު ޕާޓީގެ ޗެއާޕާސަން ކަމަށް އެ ކުރައްވާ ކެމްޕޭން ކުރުމަށް މި ފްލޯ، މަޖިލިސް މި ފްލޯ ބޭނުން ނުކުރުމަށް އަޅުގަނޑު އިލްތިމާސް ކުރަން. ހަމަ އެއާ އެކީގަ އަޅުގަނޑު ހަމަ އިލްތިމާސެއް ކޮށްލަން ބޭނުންވޭ. އެބޭފުޅުން އެ ޖައްސަވާ ޗައްކަރުތައް ޕަބްލިކް ސާވިސް މީޑިއާއިން ގެނެސްދޭން ޖެހިއްޖެނަމަ، އެއީ އަޅުގަނޑުމެންގެ ގައުމުގަ ފިތުނަ ފަސާދަޔަށް މަގުފަހިވެގެން ދާނެ ދިއުމެއްގެ ގޮތުގަ ނޫނީ ހުޅުވިގެން ދާނެ ދޮރެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަ ކުރަން. އެހެންވީމަ އެއްގޮތަކަށް ވެސް އަޅުގަނޑު އިޚްލާޞްތެރި ނަސޭހަތަކީ އެބޭފުޅުން ވެސް ބަސްއަހައިގެން މި ގައުމާ ރައްޔިތުންނަށް ލާބަ ވަނިވި ނޫނީ މަންފާ ކުރަނިވި ކަންކަމުގެ ވާހަކަ ގެނެސްދިނުމަށް ހިތްވަރުދީ ބާރު އެޅުން. އެހެންވީމަ އަޅުގަނޑުގެ ނަސޭހަތް އަޑުއައްސަވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑަށް ދެއްވި ފުރުސަތަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ހޯރަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލީ މޫސާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މިއަދު ހުށަހެޅިފަ މިވާ ގަރާރަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން. ޕަބްލިކް ސާވިސް މީޑިއާއާ ގުޅޭ ގޮތުން ހުށަހެޅިފައިވާ ގަރާރަށް ވާހަކަ ދައްކާއިރު، މި ގަރާރުގެ މައިގަނޑު ގޮތެއްގަ ވަނީ ތިން ޕޮއިންޓެއްގެ މައްޗަށް. އެއީ، ކައުންސިލް އިންތިހާބުގެ ނަތީޖާއާ ގުޅޭ ގޮތުންނާ އަދި ދެ އިންތިހާބު އެއްދުވަހެއްގަ ބޭއްވުމާ ގުޅޭ ގޮތުން ބޭއްވި އިންތިހާބާ ގުޅޭ ގޮތުންނާ އަދި އެތަނުގެ ޕްރޮމޯޝަންތަކެއްގެ ވާހަކަ. އަޅުގަނޑު ހިތަށް އަރާ ސުވާލަކީ، ޕީއެސްއެމްއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު، މިއަށްވުރެ މުހިއްމު ކަންތައްތަކެއް ނެތީތޯ ޕީއެސްއެމްއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާލަން. އަޅުގަނޑުމެންގެ ހަނދާން ދަނީ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބާ ދިމާލަށް. 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބުގެ ނަތީޖާ ގޮވަމުން ދިޔައިރު، އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔައީ އޭރުގެ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ނަތީޖާ އެކަނި ޕީއެސްއެމް ޗެނަލުން. އެހެން ކެންޑިޑޭޓުގެ ނަތީޖާއެއް ނުފެން. ޕްރައިވެޓް ޗެނަލްތަކުން ކެންޑިޑޭޓް މޮޅުވިކަމަށް ފާހަގަކޮށް އިއުލާން ކުރަމުން ދިޔައިރު، ޕީއެސްއެމުން އަދި ނަތީޖާ ނުގޮވާ. އޭރުގެ ހާލަތު އޮތްގޮތް އެއީ. އަދި އަޅުގަނޑުމެންނަށް ފެންނަމުން ދިޔައީ އޭރުގެ ސަރުކާރުން އެމްޑީޕީގެ ޖަގަހައެއް ހުޅުވާލަން ވެސް ޕީއެސްއެމް އެއްކޮށް ގޮވައިގެން ދާ ތަން. ޓިކެޓް ނަގައި ރާއްޖެތެރޭ އެކި ތަންތަނަށް ދަތުރު ކުރަމުން ދިޔަ ތަން. އެއީ އޭރުގެ ހަގީގަތް. އޭރުގަ ކަންކަން ހިނގަމުން ދިޔައިރު ވެންޓިލޭޓަރުގެ ވައްކަމާ 127 މިލިއަން ރުފިޔާ ދިވެހިރާއްޖެ ދަރުވާލި ވާހަކަ އެއްޗެއް ޕީއެސްއެމަކުން ނުގޮ. އޭރު ކަންތައްތައް އޮތީ އެގޮތަށް. އަޅުގަނޑު ހިތަށް އަރާ ކީއްވެބާއޭ ޕީއެސްއެމްގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ނުދައްކަންވީ އެންމެ ފަހުން 2026 ވަނަ އަހަރު ޕީއެސްއެމްގެ އޮޑިޓް ރިޕޯޓާ ބެހޭގޮތުން ކީއްވެތޯ އެ ވާހަކަ ދައްކާއިރު. އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ ޕީއެސްއެމް 10 މިލިއަން ރުފިޔާ ގެއްލުނު ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށް، 10.3 މިލިއަން ރުފިޔާ ގެއްލުނު ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އަދި އެތައް މިލިއަން ރުފިޔާއެއްގެ ބިލްތައް ލާރި ނުދައްކުރި ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ، އެ ރިޕޯޓުގަ ވާ 3.6 މިލިއަން ރުފިޔާ ޕީއެސްއެމްގެ އިސް މުވައްޒަފެއްގެ އަމިއްލަ އެކައުންޓަށް ޖަމާކުރި ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައި ޑޮލަރު ގަންނަން ނެގި ލާރިތަކުގެ ތެރެއިން 75,000 ޑޮލަރު ޕީއެސްއެމްގެ އިސް ވެރިއެއްގެ އަމިއްލަ ދަރިއެއްގެ އެކައުންޓަށް ޖަމާކުރި ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ 15,000 ޑޮލަރަށްވުރެ ގިނަ ލާރި ޑަބަލްކޮށް ބިލު ހަދާގެން ނަގާ، ޑަބަލްކޮށް ބިލު ޑަބަލްކޮށްގެން ނަގާ އެކައުންޓަށް ޖަމާކުރި ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އެ ރިޕޯޓުގަ ހަމަ ފާހަގަކޮށްފައިވޭ ޕީއެސްއެމް ސަރުކާރު ބަދަލުވެގެން ދިޔައިރު، ދިވެހިރާއްޖެ ދުނިޔޭގެ އެކި ތަންތަނަށް އޮންލައިންކޮށް ދައްކަންޖެހޭ ޕޭމަންޓްތަކުގެ ތެރެއިން 4.26 މިލިއަން ޑޮލަރު ނުދައްކުވި ވާހަކަ އެ ރިޕޯޓުގަ ފާހަގަކޮށްފައިވޭ. އެ އަޅުގަނޑު މިތާ އަޅުގަނޑުމެން އިސްކުރަންވީ ކޮންކަމެއް ބާއޭ މިތާގަ؟ އަޅުގަނޑުމެން އިސްކުރަންވީ މީ ދޮގު ވާހަކައެއް ނޫން. ރިޕޯޓް އޮންނާނެ. އޮޑިޓް އޮފީހުގެ ރިޕޯޓް އޮންލައިން ފެންނަ. އެހެންވީމަ މިކަންކަން އަޅުގަނޑުމެން ފާހަގަ، އަޅުގަނޑު ހިތަށް އަޅުގަނޑުމެންގެ މެމްބަރުންގެ ޒިންމާއަކީ އެތަނުގެ ޕީއެސްއެމްގެ މީހަކަށް ޕްރޮމޯޝަނެއް ދިން ވާހަކަ ދެއްކުންތޯއޭ، ނޫނީ ޕީއެސްއެމުން ގެއްލިފަވާ ލާރިތައް ހޯދުން ވާހަކަތާއޭ. މި ދައްކަނީ ހަމަ އޮޑިޓް ރިޕޯޓް ހުރި ވާހަކަތައް ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމުގެ އަޅުގަނޑުމެންގެ މެމްބަރުން ވެސް އެބަޖެހޭ ތަންކޮޅެއް ޒިންމާދާރުވާން. އަޅުގަނޑު މެމްބަރުން އެބަޖެހޭ ގައުމަށް ފައިދާ ހުރި ގޮތަށް މަސައްކަތް ކުރަން. އެހެންވީމަ އަޅުގަނޑު އެއްގޮތަކަށް ވެސް ހުށަހަޅާފައިވާ ގަރާރަށް ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު މިއަދުގެ ގަޑިން 12 ޖެހި. މި އިތުރު މެމްބަރަކަށް ފުރުސަތު އަރުވާކަށް ވަގުތެއް ނެތް. ދެން އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްދެއްވާ. ދެން މަޖިލީހުގެ ޖަލްސާ އޮންނާނީ 28 އޭޕްރީލް 2026 ވާ އަންގާރަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނެޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.